반갑습니다. 오늘은 더 이르게 만나는데 덥죠? 네, 밖에 덥더라고요. 어제보다 더 더워서 어떡해. 조금 이렇게 최대한의 조치를 해볼 테니까 네, 오늘 본 공연도 재밌게 잘 즐겨주시기 전에 비포 파티 산책 일단 잘 즐겨주시길 바라겠습니다. 샤이니 킹입니다. 반갑습니다. 오늘 그러니까 계속 저는 이제 사실 어제도 그렇지만 그러니까 비가 오면 어떡하나 했는데 비 걱정은 안 하게 됐으나 더위에 대한 걱정이 갑자기 늘어가지고 뭐가 더 나은 걸까요? 더위가 나? 네. 아 이게 막 뭐 이렇게 갖고 가야 될 것도 많고 막 이러니까 그런가? 그때 막 찝찝하고 막 그래서 그렇죠. 네. 그럼 더 낫다고 생각합시다. 더 낫다고 생각하고 어쨌거나 어제도 얘기했는데 사실 우리가 덥다고 더위에 우리가 녹아내릴 수는 없잖아요. 이따가 오늘도 있고 뭐 지금 사연 체크도 있고 이따가 본 공연도 있으니까 우리가 오늘은 그냥 내일 뭐 없다는 그런 마음가짐으로 실제로 내일 뭐 없는 사람이 더 많지 않아요? 네. 많이 쉬면 수요일까지 쉬던데 이번에 그죠? 네, 그러니까 우리 곱씹어 볼 수 있는 날을 국가에서 3일이나 주셨는데요. 오늘은 좀 잃을 거 없이 한번 놀아봅시다. 많이들 오셨구나. 중복 인간들이 많으시죠. 네, 신곡들도 어제 많이 공개를 했었고 이제 온앤온 앵콜 이 샵콘에 대해서 어쨌거나 많이들 간파들 하셨을 것 같은데 또 하나도 안 보고 오신 분들이 또 있을 수도 있어요. 근데 어쨌거나 보신 분들도 계시기 때문에 이제 뭐 더 이상 많이 숨길 필요가 있나 싶어서 제가 좀 사운드 체크곡도 좀 신곡으로 하면 어떨까 준비를 해봤습니다. 준비를 해봤고 그래도 나도 그래도 아무리 이렇게 마음이 열렸다지만 타이틀 하긴 좀 그래서 그래도 좀 여러분들이 좋아해 주셨던 몇 곡 좀 추려서 해볼까 하는데 괜찮아요. 어차피 지금 어제 안 오셨던 분들도 너무 스포당하는 거라 생각하지 마시고 이따가 본 공연 때 보면 또 다른 느낌일 거기 때문에 일단 이거는 이거대로 약간 전야제 같은 느낌으로 즐겨주시면 감사하겠습니다. 그래서 일단 준비한 거는 오버띵크 먼저 준비해봤는데 그래요. 제가 뭐 어제도 얘기했지만 이건 이제 사운드 체크의 개념을 벗어나서 본 공연, 전 공연 같은 그런 느낌으로다가 제대로 해가지고 보여드리도록 하겠습니다. 그럼 일단 오버띵크 먼저 들려드릴게요. 생각도
해가지고 또 앞에서 이렇게 노래하게 되고 또 그냥 뭐 단순히 앵콜 콘서트로 불리울 게 아니라 일단 신곡도 이렇게 많이 채워서 또 여러분이랑 즐길 수 있게 됐다는 게 일단은 너무 기쁘네요. Anyone from other countries? Oh, where? Chile. Hola. Hong Kong. Taiwan, China. Australia. Thailand. Vietnam. Denmark. Oh wow. Hi. Oh, where? Russia. Hey. And Poland. Oh wow. Argentina. So international. So international. Tokyo. 요시다? 히로시마. 나고야. 그거 다 같은 나라 아니야? 재팬이 낫지 않을까요? 그렇네요. 인터내셔널 밴드도 다들 오셨는데 뭐 아시다시피 제 노래는 영어가 많기 때문에 다들 잘 즐겨주실 수 있을 거라 생각합니다. 이렇게 더울 줄 모르고 오늘도 제가 공지를 해드리지만 혹시나 그 객기로 바람막이를 입을 생각을 하시는 분들은 전혀 안 그러셔도 된다는 점. 제가 계절을 좀 미리 만들어야 되다 보니까 제가 기상청은 아니잖아요. 그래서 이쯤 되면 이 생각했지 나도 이렇게 더울 줄은 몰랐기 때문에 그거는 계절이 올 때 이렇게 뭐 직장 안에 두시거나 해서 맹방병 안 걸리는 용도로 추운 입고 아니면 벗고 이렇게 하셔도 되고 아니면 남복처럼 이렇게 그냥 입으셔도 되고 하는데 오늘은 아니야. 오늘은 진짜 폭염주의보가 어느 지역에 내리고 막 그랬다는데 오늘은 절대 허리춤에도 차지 마세요. 그냥 넣어보세요. 그냥 마음으로만 제가 이렇게 많이 응원을 해주시는구나 그렇게 알고만 있겠습니다. 사실은 그걸 이제 상처를 입고 있는 모습을 상상하고 만든 거 같은데 아니요. 그거 아니어도 다 챙겨 입고 나온 거잖아요. 그러니까 그렇게 안 해도 되고 그리고 어차피 지금 샤이니 굿즈 유니폼도 지금 많이 보이고 그래서 저는 어차피 다들 이렇게 신경을 써서 오시는 걸로 알고 있고 다들 이렇게 핸드폰이나 부채에 또 이렇게 저를 응원하겠다는 마음을 사로잡는 게 잘 보이기 때문에 그런 것좀 받아가시고 또 다음 곡 소개를 좀 해드릴까 하는데 다음 곡도 사실 좀 신곡으로 준비해요. 근데 또 쳐지면 안 되니까 또 약간 고민을 해서 했는데 제가 지금 생각이 뭐였었죠? 모건디크랑 뭐 플레저샵은 뭐 아이노 고잉어 노바케인 이렇게 있으셨잖아요. 네 골든 까먹었어. 골든 그렇게 있었는데 그새 골든파가 좀 생각나거든요. 꼭 이렇게 앨범 낸 몇몇 파로 좀 나뉘더라고요. 그 중에서도 일단은 좀 잔잔한 거는 일단 마지막에 부르고 일단은 고잉 업을 좀 불러가는 선곡을 해봤습니다. 진짜 이게 사운드 체크가 맞는 걸까? 그냥 미리 샘플 본 공연 샘플 공연 이렇게 해서 고잉 업 바로 들려드릴게요. Let's go!
정식 음원 나올 때까지 다들 고 영상들로 곱씹어들 보시고 정식 음원 나오면 또 분명히 다른 매력이 있을 테니까 또 기다려주시면 또 제가 그 사이에 기다리는 동안 뮤직비디오 마지막 편집까지 하고 또 티저 내고 또 여러 가지 보여드리도록 하겠습니다. 추석인데 특별한 일정을 갖기에는 이게 조금 특별한 것 같긴 하고 또 어디 가시나요? 아니요. 어디 가요? 안 가는 분들도 많더라고요 요새는 뭐 많이 모이곤 했는데 저도 아마 엄마 아빠는 오늘 오실 것 같아서 저도 대구는 가기 조금 어렵지 않을까. 어차피 오시면 뭐 또 얘기하고 그게 추석이지 뭐 저한테는 또 시간 보내면 되는 거니까 그럴 것 같고 일단 이렇게 명절 시작에 트렌드를 저도 설명을 못했는데 어차피 주말이었지만 어차피 주말이었지만 그래서 연휴 같은 느낌으로 더 즐길 수 있어서 좋은 게 있는 것 같기도 하고 그런 것 같아요. 그래도 맛있는 거 많이 챙겨 드세요. 맛있는 건 꼭 많이 챙겨 드시고 저도 물론 안 먹는 건 아니지만 물론 어제 잠도 진짜 잘 잤어요. 저는. 아마 어제 보신 분들은 알 거고 오늘도 안 보신 분들도 오늘 이따가 보면 아시겠지만 사실은 그렇게 하고 잠을 잘 못 잤다면 굉장히 문제가 있는 거겠죠. 집도 바로 씻고 그냥 바로 뻗었는데 한 번도 안 깨고 일어났으니까 굉장히 잘 잤다고 볼 수 있겠죠. 정말 어제 잘 잔 건 진짜 행운입니다. 저의 목을 위해서 몸을 위해서. 그렇다고 안 설렌 건 아니에요. 좋은 꿈 꿔야지 하면서 꿈도 한 번도 안 꾸고 일어났더니 바로 아침에 일어났어요. 숙면. 이어플러그도 안 했는데 숙면. 좋은 거죠. 애들이 깨웠어요 지금. 아침잠이 없어 나이가 들어가지고. 아무튼 그래서 알람처럼 일어났는데 잘 자고 오늘도 별 특별한 이상 없이 여러분 즐길 수 있게 본 공연도 열심히 할 거고 지금 여기 계신 분들이 이따가 똑같이 거의 같은 자리에서 얼굴을 보게 되더라고요. 인사드릴 거지만 이따가도 똑같은 텐션 아니 더 높은 텐션이 돼서 알아 이제 어제 조금 썼다는 거 알거든? 나도 조금 썼거든? 근데 오늘 새로 보는 분들한테는 오늘이 첫 공연이에요. 그죠? 네! 우리 어제 되게 저 진짜 감명받았거든요. 어제 정말 어떠한 문제도 없이 진짜 이 자리에서 그대로 그냥 있어가지고 물론 저도 너무 더웠어요. 더웠지만 이 자리 이대로 큰 사고 없이 우리가 그리고 엄청 높은 함성으로 이 여름에 축축 처지기 마련인데 그렇게 잘 호응해줘서 진짜 그리고 제가 원하는 포인트에 호응이 너무 많이 나와서 진짜 저 너무 뿌듯했단 말이에요. 그리고 당연히 여러 이벤트도 막 숨어져 있었고 공연의 묘미잖아요. 너무 좋았는데 오늘도 그러니까 오늘이 처음이다 생각하는 것처럼 이따가 잘 부탁드릴게요. 또 두 곡은 다 춤추는 곡을 보여드렸는데 다 같이 노래할 수 있는 곡도 하나 또 심어놔야 되지 않겠나 싶어가지고 네, 다음 곡은 I Can't Sleep 왔다 갔다 하면 한번 다 같이 불러봐야죠. I Can't Sleep 시작합니다.
감사합니다. 나도 그렇지만 참 노래하는 거 좋아해. 난 노래하는 걸 듣는 걸 너무 좋아해. 너무 감사합니다. 참 노래 부르다가 갑자기 떠올랐는데 공교롭게 잠 잘 잤다는 얘기를 하고 와이켰어요. 뭔가 저도 못 잘 때가 있었지만 어제는 정말 잘 잤거든요. 역시 노래 가사와 꼭 똑같이 살 필요는 없다라는 걸 새삼 느끼면서 그냥 같이 여러분들이 이렇게 잘 안 팔린 공연 마냥 이렇게 모여 있지만 요정도로도 아직 큰 소리를 아니 이 정도만 있으면 사보지. 이따가 다들 오실 거지만 이렇게 우리끼리 있는 이런 분위기 난 너무 좋단 말이에요. 아티언이면 이 정도 안 들어가지 않아? 안 들어가죠. 그럴 때가 있을 겁니다. 그럴 때가 있을 겁니다. 빨간 좌석에서 앉아서 공연하고 이랬던 때가 있었는데 그럴 때가 있었는데 또 이렇게 많은 사람들 보니까 너무 반갑고 백앤슬립 같은 노래는 이렇게 스스로 불러도 아주 큰 소리로 이렇게 노래 불러주시는 그 모습이 너무 좋아서 이 사운드 체크에 꼭 제가 빠뜨리지 않는 같이 노래할 수 있는 한 곡은 앞으로도 늘 있지 않을까 싶습니다.
일단 저는 메인을 가지고 여러분 그리고 다른 것보다 일단 밥도 밥인데 오늘은 밥이 문제가 아니라 여러분 진짜 물 정말 많이 드시고 물론 너무 힘드시면 꼭 주위에 말씀하셔서 도움 받으시고 물 진짜 많이 드시고 뭐 부채나 선풍기 이런 거 다 구비하실 수 있으면 꼭 하나씩 지참하셔서 왜냐하면 건강 일단 오늘 정말 여기서 못 보고 이러면 너무 아쉽잖아요. 그렇지만 그래도 건강이 우선이기 때문에 뭔가 본인 몸에 이상이 있다 그러면 꼭 주위에 말씀을 해주시길 바라겠습니다. 저도 물론 당연히 힘 안 빠지게 열심히 준비해서 본 공연 때 또 안 지치는 모습 보여드려야 되니까 또 잘 준비해서 만나보도록 할게요. 여러분 진짜 조심하시고 더워요. 더위 진짜 무서워요. 그러니까 조심하시고 저도 잘 준비해서 조금 다른 모습으로 나타나볼게요. 이따가 또 착장 서바이벌이 일어날 거라 예상이 됩니다만 사실 또 플레저샵 부를 때의 의상은 안 보여준 옷이 더 많기 때문에 또 음방하고 이러면 또 저런 게 있어서 나올 수도 있단 말이에요. 그런 것들도 다 기대해 주시고 더 많은 얘기는 이따가 또 본공연 때 여러분들이랑 또 하도록 하겠습니다. 일단 이렇게 더운데 와주셔서 감사드리고 우리 이따가 4시에 만나요. 알겠죠? 감사합니다. 고마워요. 이따가 만나요. 안녕. 꼭 몸 챙겨 알았지? 이따 봐. 사랑해. 금방 올게.